เซ็กบ่แม่นความฮัก ออกเดทบ่แม่นความฮัก ลมโทรศัพท์นำกัน 24 ชั่วโมง บ่หลับบ่นอน กะบ่ได้แม่นความฮัก แต่ความฮักนั้นหมายถึงความเป็นห่วงเป็นใยตลอดเวลา บ่ว่าเฮาจะอยู่ไส เขาจะอยู่ไส เขาก็เป็นห่วงเป็นใยเฮาตลอด และที่สำคัญ เขาจะเห็นมุมเฮาในเวลาที่เฮาทุกข์ การที่เฮาทุกข์นั้นอาจจะทุกข์ด้วยจิตใจ หรืออาจจะทุกข์ด้วยวัตถุ เขาก็พร้อมที่จะสนับสนุนเฮา หรือเขาพร้อมที่จะให้กำลังใจเฮา บ่แม่นมาซ้ำเติมเฮาอยู่ตลอดเวลา นั่นเขาบ่ได้เอิ้นว่าความฮัก ความฮักบ่แม่นเว้าแต่ปากซื่อๆ ว่าข้อยฮักเจ้า ข้อยฮักเจ้า แต่ความฮักมันจะต้องฮักออกมาจากใจ และจะต้องฮักทั้งๆ ที่ยามทุกข์ก็ต้องฮัก ยามมีก็ต้องฮัก อันนี้เขาถึงเอิ้นว่าความฮักที่แท้จริง และความฮักเขาจะคิดถึงเฮาตลอดเวลา บ่ว่าเวลากินข้าว เขาก็จะคิดถึงว่าเฮาได้กินหยัง เฮ็ดหยังอยู่ บ่ว่าเวลานอน เขาก็ต้องคิดว่าเฮาได้นอนหรือยัง กำลังเฮ็ดหยังอยู่ เขาจะเป็นห่วงเฮาตลอดเวลา นี่หมายถึงว่าแม่นความฮัก ไผแด่ที่มีความคิดเห็นที่มันแตกต่างจากนี้ สามารถคอม